ำกุ้งสดค่ะ มา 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 กระต่ายมัมสตอรี่สวีเดนค่ะ มื้อนี้แม่ต่ายสิพามากินข้าวเว้าพื้นพี่น้อง มา มื้อนี้มีตำบักหุ่ง ตำบักหุ่งกุ้งสดนะคะ มีกุ้งสดตำบักหุ่งเนาะพี่น้องเนาะ แล้วก็อันนี้ค่ะ กระเจี๊ยบค่ะ แล้วก็ผักนะคะ ผักต่างๆ ผักแขกอะค่ะ เหมือนผักกวางตุ้ง เหมือนอะไรนี่แหละ กินไปโลดพี่น้องเนาะ อันนี้ก็มีหมูยอค่ะ น้องเบียร์มาฝาก แล้วก็ดาดเนื้อพี่น้อง ดาดเนื้อ มากินกันเลยค่ะ มาเลย มาเลย ขออนุญาตใส่มือนะพี่น้องเด้อ ขออนุญาตใส่มือนะคะ กินคนเดียวค่ะ ไม่เป็นไร ไม่มีโควิดนะ กุ้ง กุ้งนี่แม่ต่ายดาดน้ำฮ้อนนะคะ ลวกน้ำฮ้อนเนาะ บ่แม่นกุ้งสดซะทีเดียวเลยค่ะ ไม่ใช่กุ้งสดซะทีเดียวนะคะ แม่ต่ายดาดลวกน้ำฮ้อนค่ะ นะคะ แซ่บเลยพี่น้อง ครับ ซื้อบักหุ่งมาแต่ร้านแขกพี่น้อง แล้วก็กระเจี๊ยบก็มาจากร้านแขก บักหุ่งแขกพะนะ เขามาจากอันศรีลังกา อินเดีย ไปซั่นแม่นพี่น้อง แซ่บคัก หมูยอน้องบี หมูยอครัวแม่บี แซ่บคัก น้องก็เฮ็ดแซ่บคัก แซ่บหลายพี่น้อง แซ่บคักแซ่บหลาย หมู่เจ้าไปตำกินเด้อ อยู่เมืองไทยเด้อ ซื้อก็ได้จ้า ทั้งซื้อทั้งตำเองเด้อ เมืองไทย เผ็ดพี่น้อง ทั้งเผ็ดทั้งแซ่บ กินบ่หมดดอก แซ่บแฮง อ๋อ เผ็ด แซ่บ เนื้อดากก็แซ่บ แซ่บ เอาขึ้นมาได้ แซ่บคักแซ่บแน่ แซ่บ น้ำข้าว ซั่นละพี่น้อง กินบ่หมด มื้อนี้ก็สิเอาไว้ส่ำนี้ก่อน เอาไว้พ้อกันใหม่ในคลิปหน้านะคะ ถ้าผู้ใดมักคลิปนี้ก็อย่าลืมกดไลค์ กดติดตาม กดกระดิ่งไว้ตรงนี้ เพื่อบ่พลาดคลิปใหม่ๆของแม่ต่ายนะคะ มื้อนี้แม่ต่ายสิลาไปก่อน ขอบคุณและสวัสดีค่ะ